一站白鴿消防局。Next stop, Dove Fire Station。呢個係呢個夜晚喪標路線21號嘅第2 part。直接飛站，唔理你有冇人。羅博斯總部大樓。Next stop, Roblox Headquarters。你咁啱咁鬼雜嘅，冇人上落啦，睇好似12點喎，仲有人返工，鬼啊真係。銀行大廈賴德站。Next stop, Bank Tower, Ryde Station。竟然有個人上。下一站三哥大廈元光站。Next stop, Third Technology Building, Neon Center。特將你快啲送到目的地先啊！真係又嚟人，呢兩個人做乜鬼啊？俾老闆要加班啊！你去食嘢食到瞓着咗，12點先醒起啊！真係喺屋企啦。點闊啲啦，大佬！次次都一手唔到，對於喪標完全欺騙啊！真係。快啲落啊！你哋冇人啊嘛？上架車，白鴿村飛站㗎啦。下一站飛總站啊！大巴車廠。Next stop, Dove Estate, REBC Depot。佢收工啦！你撞爆呢個月台。請各位乘客落。飛天喺呢度落車，走人，收工我要。